장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 준비물, 드라이버, 새로운 배터리, 정전기 방지 손목뒤. 2. 노트북을 꺼내고 전원 어댑터를 분리합니다. 3. 바닥면의 나사를 모두 풀어줍니다. 이때 나사를 잃어버리지 않도록 잘 보관하세요. 4. 바닥면을 조심스럽게 분리합니다. 내부에 먼지가 쌓여 있을 수 있으니 이 기회에 부드러운 브러쉬로 내부를 청소해줍니다. 5. 배터리를 찾습니다. 보통 중앙 부근에 위치해 있습니다. 배터리를 고정하는 나사를 풀고 배터리를 조심히 들어 올립니다. 6. 새로운 배터리를 장착합니다. 배터리의 핀을 제대로 맞춰 삽입하고 나사로 고정합니다. 7. 분리했던 바닥면을 다시 조립합니다. 나사를 하나하나 조여줍니다. 8. 전원 어댑터를 연결하고 노트북을 켭니다. 배터리가 정상적으로 인식되는지 확인합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 또한 무료 전문 진단 서비스를 통해 문제를 정확히 파악할 수 있습니다. 9. 노트북의 전원이 정상적으로 켜지면 배터리 상태를 체크합니다. 만약 문제가 지속된다면 수리 전 견적을 요청하세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.